인사 엄청 썼어. 미안해. 미안해. 오하! 까지 했어. 먹고 갔어. 어서오세요. 가자. 나 어디 갔지? 쿠키 쿠키. 응. 응. 안녕. 문아. 문치도 예전에 봤었는데. 문치도 봤었나? 그렇죠. 문아. 죽어. 아이고, 그리샤. 이모네. 이쁜 이모. 이쁜 이모. 오우, 냄새 맡아. 오우, 누구야? 낯설지. 이쁜 이모. 아이고, 어머니야. 맞아, 맞아. 쿠키찡. 언니 기억 안 나? 스마일스는 안보일 거라 생각하지? 보일 거라 생각하지. 샘분이 나왔다. 샘분이 나왔다. 샘분이 나왔다. 아니, 다시 갔다. 아기 때 봤으니까 미호도 봤겠고 그럼 문희라도 봤겠고 괜찮아 웃지마 해치지 않아 가을이 가을이 가을아 넌 기억해야지 가을이 가을아 넌 기억해야지 가을아 너랑 나랑 황탈이 사는데 많이 놀아졌는데 아이고 미호야 이리 괜찮아 미호야 미호야 혀가 나 옆에 들어가있고 덩치는 제일 큰 그루니까요 아 귀여워 나 올래? 루티쿠 누가 그랬어요? 가을아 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 가을이 냄새 맡으러 왔다 가을아 가을이 스스로 왔어? 가을아 가을아 아이고 언니 찾아왔네 가을이 아이고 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 귀엽나? 이게 뭐야? 날 기억하는거야? 하핰 무 이게 고양이들은 먼저 작아가면 잘 안 오네 맞아 그쵸 가만히 놔둬 간식 먹고싶어 간식 간식 가라 냄새를 못 맡나? 조금 있어주면 간식 걸렸나? 봤어 간식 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 좋아해서 먹을거 같아 간식 먹을까 먹는다 역시 간식 좋아하는 쿠키지 잘 받아 먹네 가을이도 왔어 저게 미어있어 네 왼쪽에 나한테 나왔나 ㅋㅋㅋㅋ 간식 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 목 빠지겠네 목 빠지겠어 간식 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 손인사 spider 간식 간식 were you looking for her 간식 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 어 가을이 그거 좋아하는데 슉! 해서 감췄다가 슉! 해서 어 노는 방법을 아니.. 역시 언니가 최고다 가을아! 슉! 꽃가을! 아구 귀여워! 아구 그레션! 아구 이쁘네! 그냥 이 거리만 유지하면 되는거지? 손맛어! 미호야! 아유! 괜찮아? 냄새 맡아 미호야! 아아! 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 소지! 혜연야 너밖에 없어! 아우 시원해! 기분 좋은 표정 놔두지 못해! 예전에서 우울이죠 우울이죠! 우울이좋! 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 희이도! 배가 다른 것까지 닦겠네 다른 것까지 닦겠어 안전해 안전해 괜찮아 오잇치 ㅋㅋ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  아우씨 아우씨 터널에 하나씩 반응하지 말고 그냥 루디꾼 이리와 세상에 왠지 이리와 세상에 왠지 이리와 이게 왠일이야 루디야 너가 왠일이야? 나와쇼? 세상에 오나니라 오나니라 나 좀 포곡으로 다니는가 응 그럴 것 같다 어디고 유노노노노노노노노노노노나 형아 들어가니까 훈어내 들어가는거야 신났네 저 안쪽으로 손 넣어도 돼 정도면 모이는 맘에 갔던 도둘 꼬리꼬리 꼬리꼬리 꼬리꼬리는 방법 꼬리꼬리 꼬리꼬리 앞만 보면서 저 절대 쳐다보지 않아요 초점 없어 초점 없어 이거 맛있어 간식 먹자 팔도 쭉 뻗어도 될 것 같아 아이 맛있겠다 왜 왜 왜 너 좋아하는 거잖아 조금 더 줘봐 이거 못둔거라 뭐 너무 맛있겠다 오 맛있겠다 한잘 먹네 엄청 혀가 되게 두껍지 나갈 때 솜이가 엄청 자연하고 한잘 먹어 눈을 저한테서 쬐지 않아 어 솜이가 용맹해 그 성격이 딱 나오지 애들 왕사방점이 솜이였구나 어 맞아 한 번 먹어 아빠iera 그 애정 확인 справ지않고 귀엽다 비치않고 지시 아직 아까워질 수 없는 아니 뭐지? 인상 엄청 썼어 미안해 어 하악까지 했어 예예 먹고 갔어 잘 먹으시오 응 가을이 밖에 없네 가을이 밖에 없어 ㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋㅋ 아itely 있었어 아이..그리셔 아이..그리셔 다음 영상에서 만나요.